반갑습니다. 아직까지 겨울무가 나와서요. 겨울무와 대추를 가지고 꿀차를 만들어 봤습니다. 무씨는 나복자라고 하죠. 소화에 굉장히 좋고요. 겨울무는 나복이라고도 하는데 밀과 보리에 체한데 아주 좋고요. 겨울무는 또 토소라고도 해요. 밭에 나오는 우유라고 하죠. 당뇨에도 아주 좋답니다. 이거 먹는 소리가 굉장히 아주 차로 먹을 때 아작하고 너무 맛있어요. 먹기가 굉장히 편하고요. 이렇게 자르셔서 이거를 이제 1cm 정도의 크기로 잘라서 그냥 꿀 드시다 남은 것들 있잖아요. 저도 이게 꿀이 먹다 남은 게 생전 안 먹어서 이거를 했더니 너무 잘 먹는 거예요. 가자. 저는 무를 좋아해서 이렇게 자르면서 계속 먹고 있습니다. 무가 사람한테 그렇게 좋잖아요. 매운맛은 뭉쳐있는데 도움을 주고요. 오래 뭉친 가래도 좋고 식적을 없애고, 무는 칼륨 함량이 굉장히 좋대요. 시래기에는 칼슘이 많고 어린 순에는 베타카로틴이라고 좋은 성분들이 너무 많아요. 여기다가 씨를 뺀 이게 돌려서 뺀 그 대추를 팔거든요. 그래서 같이 섞어서 60대 40 정도로 저는 섞었어요. 그래서 꿀에 잠길 정도로 이렇게 저어서 넣으시면 너무 간단하죠. 이렇게 한약 재료상 검색해 보시면 씨 뺀 그 대추가 팔아요. 그래서 그거를 하시면 그래서 사가지고 좀 깨끗하게 닦으셔서 다시 말리셔가지고 이렇게 놔뒀다가 이렇게 넣으시면 되겠어요. 아주 너무 맛있게 그리고 이게 꿀이 묽어졌기 때문에 음식 무칠 때 넣으셔도 굉장히 좋습니다. 여러분 동영상이 마음에 드셨으면 좋아요 눌러주시고요. 사랑하고 축복합니다. 여러분 멀리 안 나갈게요. 좋은 하루 보내세요. 감사합니다.